าย ธรรมคุณทูลวางไว้กลางใจ๋ เพื่อจ้วยหื้อฮู้ทั่วเถิงชั่วดี สังฆคุณทูลไว้ในชีวิต เพื่อจ้วยปิ๊ดป๊นตุ๊กข์เป๋นสุขี ด้วยบุญอภิวันท์อัญชลี สวัสดีโดยก๋านนิรันดร์เทอญ 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตังสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เมตต๋าในท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ท่านเจ้าอาวาสวัดฝายหิน ท่านผู้อำนวยก๋านสถานีวิทยุแห่งนี้ น้อมเกณฑ์เวรถวายเวลา เพื่ออาตมาภาพพระมหาประสิทธมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน น้อมนำเอารายก๋านดังกล่าวมาอู้มาจ๋า มาอธิบายประคับประคองฉลองศรัทธา เพิ่มพูนบุญญาราศี ส่วนสัมมาปฏิบัติ รายก๋านเสียงธรรมก่อนหลับต๋า มีหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ ทุกๆ เมื่อค่ำยามแลง เวลา 19 นาฬิกา 20 นาที หรือทุ่ม 20 นาที ฟังน้ำฟังธรรมกั๋นไปเป๋นลำดับ เมื่อค่ำยามแลงของวันนี้ ขณะนี้ทุ่ม 24 นาที บริเวณวัดจ๊างก๊ำ หรือตำบลมะกอก ฝนตก ญาติโยม หนักเบาเป๋นระยะระยะ ก็ทำหื้อชุ่มฉ่ำไปต๋ามน้ำฟ้าสายฝน เมื่อค่ำยามแลงของวันนี้เป๋นจาใดพ่อง กิ๋นข้าวน้ำจ้ำข้าวแลงกั๋นจาใด คาบแลงเบาๆ บ่เอาหยังนัก ขอเป๋นบ่าฟักน้อยต้มใส่ป๋า จี่ไว้เรียบร้อย บ่มีปัญหา เอาบ่าฟักมาซอยมอกเป๋นแว่น เลือกผ่อตังในตี้จิ๊นมันแน่น ก็ปอยังแควนมีเนื้อ แก่เกินล้ำไปเอาไว้แป๋งเจื้อ แก๋งกิ๋นกั๋นได้ปอลำ หอมกระเทียมพริกใส่ครกลงต๋ำ สุกแล้วยกต๋ำ ขันโตกกิ๋นได้ ขันโตกกิ๋นได้ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ฟังข่าวโควิด คิดหนักเหมือนกั๋น เพิ่มมาตึงวัน ก๋านเจ็บป่วยไข้ เปิ้นห้ามบอกหยังหื้อหมู่เฮาได้ปฏิบัติไปอย่าละ เฮาจ้างลืมตั๋ว มัวประมาทะ สุมหัวพร้อมหน้าร่วมวง ยกแก้วจนจ๊าง นั่งล้อมขี่หงส์ จ๋ำนวนก็คงมากมายเพิ่มขึ้น เผื่อฮู้ก็ปอวาย นั่งไห้สะอื้น ยากนักเอาคืนปี้น้อง ถ้าเฮาทำต๋ามดังเปิ้นขอร้อง จวนกั๋นปกป้องจักดี เรื่องจักลามลุกไปคงบ่มี ถ้าหมู่เฮามีวิธีจ้วยกั๋นแก้ วิธีจ้วยกั๋นแก้ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย พยายามเน่อ พยายามจ้วยกั๋นแก้ คนเฮานั้นอยู่กั๋นโดยก๋านมีก๋านเข้าวัดปฏิบัติธรรม เข้าวัดเข้าวา วันพูกนี้ก็จะเป๋นวันศีลวันพระ วันนี้เป๋นวันโกนตระเตรียมเนาะ บางตี้เปิ้นก็ใส่บาตร เปิ้นบ่หื้อ เปิ้นบ่ไปวัด แต่เปิ้นใส่บาตรต๋ามหน้าบ้าน ก็เป๋นนโยบายแนวทางนึ่ง สามารถทำได้ บางวัดเปิ้นไปวัด อย่างวัดจ๊างก๊ำนี่เปิ้นก็มาวัด ก็กระชับเวลาหื้อมันโวยกว่าปกติเนาะ 6 โมงเกิ่งอาตมาภาพก็จะนำสวดมนต์ไหว้พระ ยื่นโยงองค์การเนาะ ปากั๋นสวดมนต์ไหว้พระสมาทานเบญจศีล เหมือนกับเปิ้นว่าทบทวนบทเรียนเนาะ ในศาสนพิธีนะ กราบหนึ่ง กราบสอง กราบสาม ไปต๋ามลำดับ นำเปิ้นไป เสร็จเรียบร้อยก็ได้โยงขันข้าว โยงข้าวใส่มุงใส่บาตรอะหยังต๋ามลำดับ ก๋านเข้าวัดเข้าวานั้น เปิ้นว่าเข้าวัดเพราะอะไร ก็มีเรื่องตี้น่าคิดว่า คนเข้าวัดนั้นมีหลายประเภท มันมีสาเหตุอยู่หลายประก๋าน เรื่องก๋านเข้าวัดมีมากผะมาณ บ่ได้วิจารณ์อู้กั๋นหื้อแจ้ง บางคนลักลอยคอยงานเหมือนแกล้ง รองานเจ๊าแลงจ๋นท้อ กัดกุ้มหัวใจ๋กั๋วได้เป๋นว้อ ใจ๋จึงอยากเข้าอาราม สังขารแย่แล้วคือข้อตี้สาม เข้าวัดงมซวาม เพราะตั๋วแก่เฒ่า หรือหมอตั๊กตวาย ตึงหมายจักเข้า หื้อตั๋วเองหนอป๊นเคราะห์ เข้าเพราะติดใจ๋ พระเตสน์เสียงเพราะ พระเตสน์เสียงดี พระเตสน์เสียงม่วน เสนาะโสตได้ปุ้นฟัง เข้าเพราะบ่ละฮีตเก่าปางหลัง ต๋อนป้อแม่ยัง จึงหันเปิ้นเข้า เข้าเพราะฮู้ตั๋วว่าก่ำลังเฒ่า หวังเอาความดีจ้วยก๊ำ เข้าเพราะผูกใจ๋ติดในเรื่องน้ำ กำสอนพระเจ้าว่าดี ใผหาความสุขหื้อป๊นตุ๊กข์ขี จิตใจ๋จึงมีศรัทธาแก่กล้า เข้าเพราะสร้างสมกุศลไว้ถ้า พระนิพพานนาป๊นตุ๊กข์ ตี้เข้าวัดกั๋นเปลี่ยนผันต๋ามยุค สนุกจ๋นละวัดวา เพราะใจ๋บ่ซึ้งเถิงศาสนา ต๋ายแล้วเข้ามาอาศัยตุ๊เจ้า เข้าเปื้อหมายปองยืมของยืมข้าว เอาไปใจ๊งานกิ๋นเลี้ยง ถ้าจะเปรียบไปเปรียบได้แมงเพี้ยง รอตั๋วเองเดี่ยงจึงมา เปิ้งอาศัยวัดเซาะสอดถามหา ด้วยโถโอชาว่าตานเมื่ออั้น ขนไปใจ๊ก๋านมาวัดมุ่งมั่น หันกั๋นตึงวันแบบนี้ ตี้เข้าวัดกั๋น 10 ข้อดังจี้ เป๋นไปแบบอี้แต๊นา ยามบ่เดือดร้อนตึงบ่ถามหา ละวัดละวาหื้อหมองหม่นเศร้า อยู่ตี้กิ๋นลำขะใจ๋ฟั่งเข้า อย่าหลงมัวเมาโลกนัก มัวแต่ไปก๋านเบิกบานคึกคัก เซลฟี่ออกสื่อร่าเริง กั๋นวันเกิดวันสุดท้ายต๋ามตะ ความต๋ายมาเถิงมันจักบ่เปิง เข้าวัดเมื่อหล้า เข้าวัดเมื่อหล้า เหตุตี้คนเข้าวัดเพราะอะหยัง หนึ่ง ลักลอย สอง คอยงาน สาม สังขารแย่ สี่ แก้เคล็ดหมอ ห้า พอเหมาะ พอใจ๋พระ หก บ่ละประเพณี เจ็ด สร้างความดีแก่ชีวิต แปด ผูกใจ๋ติดศาสนา เก้า ใฝ่ฝันหาความสุขก๋ายสุขใจ๋ 10 อยากจะป๊นตุ๊กข์เพราะเพื่อจะได้เข้าเถิงพระนิพพาน อันนี้เปิ้นกล่าวเอาไว้ ก็ก้อนใก้เอาเป๋นอุทาหรณ์ ญาติโยมสาธุชน แม่ฮ้างสามหัว งัวสามกาด เจ้าอาวาสสามวัด นี้บ่ดีกา กึ๊ดเอาเน่อ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนจากรายก๋านนี้ก็เช่นเดียวกั๋น เป๋นอาหารใจ๋กับทุกคน บ่เต้าแต่นั้น งานขาวดำปัจจุบันเปิ้นก็เปลี่ยนแปลงกั๋นไปเรื่อยๆ หลายสิ่งหลายอย่าง น่าคิดเหมือนกั๋นว่า งานศพปัจจุบันมันต้องกระชับ คนเริ่มยอมรับมาปรับเปลี่ยนแผน เกยกิ๋นเกยเลี้ยง เสี้ยงเงินหลายแสน บ่าเดี่ยวยังแควนเสี้ยง 85,000 บ่มีขี้เมามาเฝ้ารอท่า ขูดเขียงเกียมมาลาบจิ๊น ของเบรกก็มีแค่ไวตามิ้ว กิ๋นข้าวก่องนั้นก็ปอ ตั้งหงและจ๊างก็มีแล้วหนอ บ่ต้องมารอแก๋งอ่อมลาบซ่า ก่องเดียวเต้ากั๋นตึงไพ่และข้า ประหยัดแต๊นางานศพ ทอดผ้าเหมือนกั๋นตี้บ้านก็จบ ส่งตุ๊เจ้าปิ๊กอาราม คนก็บ่ปอนักมากมายล้นหลาม ก็มอกปองาม 30 บ่น้อย บ่ละขว้างกั๋นสัมพันธ์ห่วงห้อย ฮักษาฮีตฮอยบ่ทิ้ง งานศพปัจจุบันมันหยังมานิ่ง โฮงครัวดักปิ้งยินวอย เจ้าภาพนั่งยิ้มเลี้ยงอาหารเหมา ถงลอดฮั้วก็บ่เบา เพราะเขาบ่มีหื้อ เขาบ่มาหวัน เอากั๋นมายื้อ ติ้วถงติดมือลวดปิ๊ก ยังดี ยังดีล้ำเหลือ บ่เปืองเกือพริก ข้าวหุง ข้าวนึ่ง ครัวยา หงส์และจ๊างนั้นก็บ่ได้ถามหา ปัญหาเหล้ายาบ่ต้องมาใจ๊หนี้ ใจ๋ตึงใค่หัน มันเป๋นอย่างอี้ มันหยังมาดีเจ้นล้ำ มีงานก็เพียงเลี้ยงข้าวกับน้ำ มันก็ถูกต้องนอนาย ได้บุญกั๋นแต๊คนเป๋นคนต๋าย เงินเหลือสำบายเลี้ยงลูกเต้าไปหน้า เลี้ยงลูกเต้าไปหน้า อันนี้เป๋นนิทัศนะอุทาหรณ์เตือนจิตสะกิดใจ๋ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ค่ำคืนของวันนี้ก็จะได้อู้เรื่องของคนแก่วัดนะ คนแก่วัดเป๋นจาใดพ่อง ท่านกล่าวเอาไว้ว่า คนแก่วัดจัดว่าข้าดีเลิศ แสนประเสริฐแก่ศีลธรรมนำวิถี คนแก่วัดแก่ว่าก้ามากมี แก่อย่างนี้แก่ดีมีคนชม แก่เข้าวัดศึกษาธรรมแล้วจ๋ำไว้ นำไปใจ๊ในชีวิตเป๋นนิจศีล เพื่ออบรมบ่มปัญญาเป๋นอาจิณ เมื่อเฮาสิ้นลมปราณสำราญเอย กำว่าคนแก่วัดเป๋นสำนวนไทย เฮาใจ๊กั๋นกับผู้สนใจ๋ในพุทธศาสนา ไปวัดเพื่อศึกษาธรรมความฮู้ นำไปใจ๊ในก๋านดำเนินชีวิต เมื่อเกิดประโยชน์ในชีวิตประจ๋ำวันแล้ว บุคคลประเภทแก่วัดนี้ เขาผ่อหันคุณค่าของชีวิตเป๋นสิ่งสำคัญเหนือกว่าสิ่งใดทั้งหมด เขาจะใจ๊เวลาว่างของเขาด้วยก๋านเข้าวัด เพื่อพบปะเจ้าพระสงฆ์ผู้ทรงคุณธรรม สนทนาศึกษาหาความฮู้จากท่านแล้ว นำกลับไปใจ๊ในกะหื้อเกิดประโยชน์ แก่ตั๋ว ครอบครัว หน่วยงาน องค์กร สมัยก่อนสอนลูกสอนหลาน ครูบาอาจ๋ารย์สอนลูกศิษย์หื้อเป๋นคนใก้ชิดกับวัดวาศาสนา ก็เพราะว่าเหตุว่าคนโบราณท่านผ่อก๋านไก๋ ถ้าคนใก้วัดปฏิบัติต๋ามพระธรรมกำสอน พระศาสนาย่อมเป๋นคนมีความเจริญก้าวหน้าตึงตางโลกตึงตางธรรม นำวิถีชีวิตไปสู่ความสุขอันเป๋นยอดปรารถนา แต่ต่อมาก้านิยมในก๋านเข้าวัดก็เปลี่ยนไป คนสมัยใหม่ปากั๋นผ่อคนตี้เข้าวัดศึกษาหาความฮู้ตางศาสนา เป๋นคนประเภทค่ำครึล้าสมัย บ่ตันกับความเปลี่ยนแปลงและวิวัฒนาการของโลก ก๋านเข้าวัดเข้าวา เป๋นก๋านใจ๊เวลาหื้อสูญเปล่า บ่เกิดประโยชน์อะหยัง คนเข้าวัดเข้าวาก็เพื่อเป๋นคนป่าล้าสมัย จัดไว้เป๋นพวกไดโนเสาร์ เต่าล้านปี๋ คนสมัยปัจจุบันกึ๊ดแบบนี้ หาความเจริญก้าวหน้าอะหยังบ่ได้ในชีวิต อันนี้ก็คือความกึ๊ดของคนสมัยวิทยาศาสตร์ก้าวหน้า และเทคโนโลยีนำสมัย เขามักจะอู้อะหยังออกมาในลักษณะท้าทายและเย้ยหยันอย่างนี้เสมอ หมู่เขามักจะปากั๋นเยาะเย้ย ถากถางคนเข้าวัดศึกษาธรรม ว่าเป๋นคนแก่วัดแก่วา คนธรรมะธัมโม โถ คนเข้าวัดเข้าวากั๋นได้ยังหนุ่มยังสาว จะรีบก้าวไปสู่ความเป๋นยายชีตาเชยกั๋นทำไมเล่า พ่อคุณแม่คุณ เล่นเอาคนเข้าวัดฉุน เลิกไปวัดกั๋นเสียเลย เพราะกั๋วเป๋นตาเชยยายชี เนี่ยคนเฮาเป๋นกั๋นเสียอย่างนี้แหละ เป๋นคนแก่วัดแก่วาบ่ชอบ ชอบไปแก่แดด แก่แรด แก่ลม แก่ขวดกลมๆ แบนๆ นะ อันแน่จะสร้างปัญหา แก่วัดแก่วาไป บ่เอาแก่เหล้าแก่สุรา เช้าเฮเย็นฮา ชอบกั๋นนัก ชอบกั๋นหนา แล้วอย่างนี้จะบ่หื้อสังคมมันพิการได้อย่างใด เพราะสร้างแต่ สิ่งจัญไรเกิดขึ้นในสังคม ห่างกั๋นอยู่ร่วมกั๋น หันหน้าเข้าสู่หลักเดิมกั๋นเต๊อะ ท่านตังหลาย ก๋านเข้าวัดฟังธรรมแล้วนำไปประพฤติปฏิบัติ เพื่อขจัดความเลวร้าย ความเศร้าหมองแห่งจิตแห่งใจ๋หื้อหมด หื้อมลายหายสูญไปเตื้อเล็กเตื้อน้อย เหลือไว้แต่ความสงบ ความสะอาด และก็ความสว่าง นั่นก็คือตางปลอดภัยในชีวิต อย่าคิดว่าคนแก่วัดแก่วาเป๋นคนล้าสมัยอะหยังกั๋นเลย และเยาะเย้ยถากถางคนเข้าวัดเข้าวาว่าเป๋นคนหาก้าอะหยังบ่ได้ โปรดหื้อก๋ำลังใจ๋และส่งเสริมคนเข้าวัดเข้าวากั๋นนักๆ ถ้าหากมีคนแก่วัดแก่วาเต้าใด ความปลอดภัยในสังคมก็มีมากเต้านั้น เพราะคนแก่วัดแก่วาบ่สร้างปัญหาอะหยังแก่สังคม คนเฮานั้นมีส่วนประกอบสำคัญอยู่สองอย่าง ร่างก๋าย จิตใจ๋เนาะ ร่างก๋ายเจริญเติบโตได้ เพราะอาศัยอาหารเป๋นเครื่องหล่อเลี้ยง หล่อเลี้ยงฉันใด จิตใจ๋ก็เช่นเดียวกั๋น เจริญงอกงามเพราะอาศัยธรรมะเป๋นเครื่องหล่อเลี้ยงเหมือนกั๋น คนเฮาส่วนมากบ่ค่อยปาหันสนใจ๋ในเรื่องอาหารใจ๋มากนัก มักจะปากั๋นสนใจ๋ใฝ่ใจ๋แต่เรื่องอาหารตางก๋ายอย่างเดียว คนตี้หื้ออาหาร ฝ่ายอาหารก๋ายฝ่ายเดียวบ่เหลียวแลอาหารใจ๋ไว้พ่อง บางคนนั้นก็มักจะเกิดความตุ๊กข์ ความเดือดร้อน ความวุ่นวายต่างๆ ในตางแสวงหาอาหารก๋าย จึงเป๋นธรรมดาตี้คนเฮาต้องแสวงหาอาหารประเภทตี้เป๋นประโยชน์ต่อจิตใจ๋กั๋นพ่อง เพราะคนเฮาสำคัญอยู่ตี้จิตใจ๋ บรรดาธรรมะอันเป๋นศาสนธรรมกำสอนตางพระศาสนา บ่ว่าจะเป๋นของศาสนาใด คัมภีร์ใด ก็ล้วนแต่เป๋นอาหารใจ๋ของจาวโลกได้ตังนั้น ถ้าหากจาวโลกฮู้จักก้าของอาหารตางใจ๋ และพยายามกวัดแกว่งแสวงหามาหล่อเลี้ยงจิตใจ๋ของตนเป๋นประจ๋ำ ก็จะทำหื้อเกิดความสงบเยือกเย็นเป๋นประโยชน์แก่ตนอย่างมหาศาล จาวบ้านบ่ควรลืมอาหารใจ๋ สำหรับหมู่ตี้สนใจ๋ในก๋านไปวัดในวันพระ หรือวันธรรมดา เพราะมองหันว่าอาหารใจ๋เป๋นสิ่งจ๋ำเป๋นประก๋านนึ่งสำหรับชีวิต ส่วนอาหารตางก๋ายนั้นจาวบ้านก็มีรับประทานกั๋นดาษดื่นกั๋นมากต๋ามสมควรแก่ฐานะอยู่แล้ว บ่มีปัญหาอะหยังในเรื่องอาหารตางก๋าย แต่ว่าถ้าบ่มีอาหารตางใจ๋ก็ก่อหื้อเกิดความตุ๊กข์ ความเดือดร้อน ด้วยประก๋านต่างๆ ครั้งใดตี้มีความตุ๊กข์ความเดือดร้อนเกิดขึ้นก็แสดงว่าขณะนั้นจิตใจ๋ขาดอาหาร ก็คือธรรมะเป๋นอาหารใจ๋ เรื่องหล่อเลี้ยง เหมือนกับต้นไม้ขาดน้ำ ปราศจากปุ๋ยก็มีแต่จะแห้งผาก และต๋ายซากไปในตี้สุด ดังนั้นในรอบสัปดาห์นึ่ง เฮาควรปากั๋นรับประทานอาหารใจ๋หื้อกั๋นเสียสักมื้อนึ่ง ภัตตาคารอาหารใจ๋ก็คือวัด อาราม สำนักสงฆ์ สถานตี้เหล่านี้เป๋นสถานตี้บริก๋าร อาจจะบ่เหมือนกั๋นเนาะ อาจจะบ่เหมือนกั๋น อาหารใจ๋แก่ประชาชนทุกระดับขั้นภัตตาหาร อาหารตางใจ๋หื้อบริก๋ารฟรีแก่ทุกคนตี้สนใจ๋เข้าไปรับประทาน ก้าอาหารก็บ่กึ๊ด ก้าติ๊บก็บ่มี ฟรีๆ ทุกอย่าง ถ้าต้านว่างลองไปภัตตาคารอาหารใจ๋กั๋นหน้อยจะดี อาหารใจ๋มีหลายรสหลายชาติ ปรารถนาอะหยังก็ได้ต๋ามตี้ต้องก๋าน เจิญไปรับประทานอาหารใจ๋กั๋นตี้วัดกั๋นเต๊อะ วัดใก้บ้าน วัดไก๋บ้าน อย่างวันเนี้ยก็มีโยมป้อโยมแม่หลายคน นึ่งครอบครัวโยมป้ออ้ายแม่ แม่แก้วลูนนะ หอบหีบทอง สันปงแม่ริม พร้อมด้วยกุลบุตรกุลธิดา ปากั๋นเอาผักไม้ไส้เครือ บ่าเขือเครือด่าง ของกิ๋นของใจ๊ และจตุปัจจัยบำรุงก้าน้ำก้าไฟ 500 บาท ก็ขออนุโมทนาไว้ ณ ตี้นี้ โยมแม่ทองเหรียญ หาญวิจิตร สันก๋ำแปง เจียงใหม่ ชุลีกร เศรษฐพฤกษ์สกุลเนาะ 200 บาท บ้านสันก๋ำแปง เจียงใหม่ โยมป้อประพันธ์ แม่จินตนา บุญญาคุณากร ร้านทรัพย์อนันต์ ตำบลสันก๋าง อำเภอสันก๋ำแปง ร่วมทำบุญมาแถมบำรุงกุฏิ กระดิ่งหรือเด็งสองแก่น 1,000 บาท ถัดนั้นมาโยมขวัญใจ๋ พงษ์พิพัฒน์ โยมแม่จันสุดา ขันติธรางกูร โยมพิมพินันท์ สิริพิพัฒน์ โยมพันนี จารุพัฒนสิริกุล โยมธนัท จารุพัฒนสิริกุล ร่วมทำบุญก้าน้ำก้าไฟประจ๋ำวัดแถม 500 บาท ก่อนอื่นก็ขออนุโมทนากับโยมป้อโยมแม่ตี้เปิ้นเดินทางมาร่วมทำบุญ เป๋นเจ้าภาพโต๊ะหมู่ตี้จะเอาไปประดิษฐาน ณ สำนักสงฆ์ห้วยเกี๋ยง ตำบลแม่วิน อำเภอแม่วาง จังหวัดเจียงใหม่ มามีโยมป้อสมเกียรติ โยมประสบพร เมฆหิรัญศิริ อันนี้เปิ้นจะเป๋นเจ้าภาพโต๊ะหมู่ บ่เต้าแต่นั้นโยมป้อสมเกียรติ โยมแม่ประสบพร เมฆหิรัญศิริ บ้านสวนนนทรีย์ หนองจ๊อม ร่วมทำบุญเป๋นเจ้าภาพนาคตันนึ่งตั๋ว 4,500 บาท เจ้าภาพป้านลมหรือคันทวยเนาะ นาคตันหรือคันทวย 3,500 บาท กระดิ่งนะ กระดิ่งแถม แล้วก็บำรุงกะวัดวาวัดจังกำแถมจ๋ำนวนนึ่งเนาะ ได้ร่วมทำบุญมา ขออนุโมทนาไว้ ณ ตี้นี้ตวย สำหรับโต๊ะหมู่มีเจ้าภาพแล้ว และก็โยมแม่จันสุดา ขันติธรางกูร จะได้เป๋นต้นเป๋นประธานในก๋านจัดหาโต๊ะหมู่ เอ้ย นะ จัดหาพระพุทธรูป พับ ทรงพระสิงห์ สิงห์นึ่ง หน้าพระสิงห์หลวง จะไปถวายวัดสำนักสงฆ์ห้วยเกี๋ยง ตำบลแม่วิน อำเภอแม่วาง ก็คงจะหลังเทศกาลกฐินไปก่อน แม่จะเป๋นต้นเป๋นประธาน ก็มีโยมแม่บ้านหนองเงือก อำเภอป่าซาง ร่วมทำบุญ 1,000 บาท โยมแม่นิฤมลนะ อาจ๋ารย์ประกายจันทร์เนาะ สิงห์วิบูลย์เนาะ เจียงใหม่ ร่วมทำบุญแถม 1,000 บาท ก็ขออนุโมทนากับญาติโยมตี้ร่วมบุญร่วมกุศลกั๋นเนาะ คนละเล็กคนละน้อย ส่วนพระพุทธรูปนั้นองค์ประมาณ 90,000 บาทเนาะ 90,000 บาท เปิ้นโทรศัพท์เช็คราคากั๋นเนี่ย 90,000 บาทนี่เฮาก็จ้วยกั๋นเนาะ คนละเล็กคนละน้อย คนละนิดคนละหน่อย ต๋ามตี้เฮามีความพร้อม ญาติโยมตี้ฟังรายก๋านนี้ 95,000 เนาะ เป๋นพระเจ้าหล่อ แต่ญาติโยมก็จ้วยกั๋น โยมแม่อาจ๋ารย์สุดานี่เปิ้นอาจจะเป๋นเจ้าภาพหื้อเท่านั้นเท่านี้ก็แล้วแต่จ้วยกั๋น แต่ว่าถ้ามันขาดมันเหลือจะใดก็จะจ้วยกั๋นหื้อมันแล้วอี้นะ จะได้เอาไปกิ๋นเอาไปตานกั๋น วัดห้วยเกี๋ยง ตำบลแม่วิน อำเภอแม่วาง ในท่านอาจ๋ารย์ทรงวุฒิ เปิ้นเป๋นเจ้าสำนักอยู่ ก๋านติดต่อประสานงานเปิ้นก็ยากอยู่ เพราะว่าคลื่นมันบ่ค่อยอำนวยสะดวกเต้าใดนะ บนดอยนะ เปิ้นอยู่กับหมู่ปกายอเนาะ ฉะนั้นฮู้จักกับท่านอาจ๋ารย์มหาพิษณุอย่างดี อาตมาภาพก็เป๋นสะพาน เปิ้นก็ดีใจ๋ว่าสิ่งต่างๆ เหล่านี้จ้วยเปิ้นก็คือจ้วย ก็คือจ้วยนะญาติโยม ก็จ้วยกั๋นไปด้วยเต้าตี้เฮามีความสามารถจะจ้วยได้ เฮาก็บ่ใจ้ว่ามีหยังนักหนา ตี้วัดจ๊างก๊ำนี่ก็มีก๋านบูรณะกุฏิสงฆ์โฮงนอนอยู่เนาะ กฐินก็วันตี้ 23 ตุลาเนาะ ก๋องละ 99 บาท ต้องก๋านปัจจัยประมาณ 350,000 กว่าบาท ตี้จะเอามาต่อเติมเนาะ หื้อมันแล้ว บ่าเดี่ยวนี้ยังวิดยังแหว่งอยู่ วันนี้ฝนตก ฝนใส่เข้าห้องตุ๊เจ้าพระเณรตี้อยู่จ๋ำวัสสากั๋นอยู่ ต๋ามสมควรนะนะ ต๋ามสมควร ถ้ามันบ่สาด มันบ่ปิวก็บ่เป๋นหยัง แต่ว่าบังเอิญมัน เปิ้นฮ้องว่าตี๋นชายคามันหิ้นเนาะ ตี๋นชายคามันหิ้นก็เลยทำหื้อล่นเข้าห้องกั๋นสดๆ แหละ แต่ว่าถ้ามันตกซื่อๆ ตกตรงๆ บ่ลมบ่ปั๊ดนี่ก็บ่เป๋นหยังนะ ลมบ่ปั๊ดไปปั๊ดมานี่น้ำมันก็บ่เพิอะเข้าห้องไว้เด้อเนาะ แต่ถ้าลมมันปั๊ดมันปิวนี่ก็เอาเรื่องพ่องนะ ก่ำลังซาลงไปเนี่ย บ่าเดี่ยวนี้นะ เพราะฉะนั้นอู้เรื่องของสร้างพระพุทธรูปก็ดีใจ๋ มีเจ้าภาพเก๊าหื้อละ พระโต๊ะหมู่ก็มีเจ้าภาพเก๊าหื้อแล้วก็สบายใจ๋ละ ต่อ ต่อไปก็จะได้ประกาศอนุโมทนากับญาติโยม ฮอมกั๋นคนละเล็กคนละน้อย เอาจ้วยกั๋นนะ อย่างวัดพระธาตุดอยสุเตพนี่ก็เปิ้นจะบูรณะหอประชุม อะหยัง สถานตี้เผยแผ่ธรรมตี้ข่วงพญามังรายอะนะ อันนี้ก็ใจ๊มูลค่ามูลทรัพย์หลายอย่าง อย่างวันพูกนี้ก็ตุ๊เจ้าเตสนาธรรม ต้านพระครูธีรสุตพจน์เนาะ อาจ๋ารย์พระมหาสง่าเนาะ ด็อกเตอร์ จะได้เป๋นองค์แสดงธรรมเมื่อคืนประมาณ 2 ทุ่ม เถิง 2 ทุ่มเกิ่ง 3 ทุ่มปู้นน่ะนะ อันนี้ก็ญาติโยมก็ติดต๋ามฟังกั๋นได้ ทำบุญได้ตี้วัดเจ็ดลินเนาะ วัดยางกวง พระครูวัลลภนะ กับตุ๊เจ้าตี้จัด 196 ได้ทุกต๋นน่ะนะ อันนี้ก็ขออนุโมทนากับทุกคนทุกท่านตี้จะได้ร่วมบุญกั๋น แต่ก็จะไปลืมวัดจ๊างก๊ำนะ ญาติโยมจ้วยกั๋นประคับประคองกั๋นไปเนาะ ทีนี้มาอู้เถิงอาหารใจ๋เนาะ เกี่ยวกับก๋านดำเนินชีวิตเรื่องเข้าวัดนะ เพราะฉะนั้นเฮาต้องมีศรัทธา มีอยู่ห้าข้อตวยกั๋น มีศรัทธา มีศีลเนาะ อาหาร มีศีล มีก๋านฟัง มีก๋านกิ๋นเนาะ แล้วก็มีปัญญา อันนี้คือมีศรัทธา ความเจื้อ ศีล ควบคุมก๋ายวาจ๋าใจ๋ สุตะ ก๋านสดับฮับฟังเนาะ แล้วก็จาคะ ก๋านบริจาค และปัญญา ความรอบรู้ พิจารณาดูเป๋นข้อเป๋นข้อเนาะ นึ่ง ศรัทธา ความเจื้อนะ คนแก่วัดนะ ศรัทธา ความเจื้อ เจื้อในสิ่งตี้ควรเจื้อ เจื้อมีเหตุมีผล อย่าไปเป๋นหลิวลู่ลม จะไปเป๋นไม้หลักปักโลน ปักโคนปักเลน บางท่านก็ โอ้ งมงาย เจื้อลมๆ แล้งๆ สุมาเต๊อะ เรื่องขี้หมูฮา ขี้หมาแห้ง ก็เอามากึ๊ด เรื่องขี้ปะติ๋วก็เอามาใส่ใจ๋ บ่ใจ้เรื่องบ่ใจ้ราว เปิ้นตึงว่าสนิมเกิดแต่เหล็กนะ เพราะฉะนั้นขาดปัญญาเครื่องไตร่ตรอง บางท่านก็ปฏิบัติธรรมหลายสำนัก หลายสำนัก บ่เอาหลายสำนักมาไตร่ตรองพินิจพิเคราะห์ พยายามหันจริงหันแจ้งด้วยปัญญาของตั๋ว บางเทื่อบางครั้งเขาว่า สิเนาะสิแหน จิอิจิออด ก็เลยเป๋นโขดเป๋นเกียด เป๋นมิ่งนะ เป๋นบ่ปอใจ๋ ตัดสินใจ๋เจื้อลงไป ความเจื้อแบบนี้ทำหื้อเจื้อไร้เหตุไร้ผลนะ เจื้อแบบงมงาย เปิ้นจึงกล่าวเอาไว้เหมือนกั๋นว่า ศรัทธาสาธุปฏิฏฐิตา ศรัทธาตั้งมั่นแล้วประโยชน์หื้อสำเร็จ นึ่ง หื้อมีศรัทธาอย่าประมาท อย่าหื้อขาดเมื่อทำทานก๋านกุศล ศรัทธาจ้วยอวยสุขหื้อทุกคน จะเกิดผลเพราะศรัทธาปานำตาง จะทำใดไตร่ตรองถึงสองจั๊น อย่าหุนหันเจื้อง่ายไร้เหตุผล จะทำบุญสุนทรทานก๋านคบคน อย่าลุกลนจะถูกหลอกบอกหื้อจ๋ำ ลิงหลอกเจ้าเข้าตำรานั้นน่ากึ๊ด ควรพินิจคำโบราณท่านขานไข คนหน้าไหว้หลังหลอกท่านบอกไว้ อย่าตามใจเชื่อตามคำของเขา คิดให้ดีอย่าผลีผลามจักงามหน้า ใช้ปัญญาถี่ถ้วนควรไตร่ถาม หาเหตุผลเสียก่อน ก่อนทำตาม ศรัทธางามอย่างนี้ดีนักแล อันนี้เรื่องของความเจื้อ คนเฮาต้องมีศรัทธาความเจื้อ เป๋นเครื่องหล่อหลอมจิตใจ๋ ถ้าขาดศรัทธาทำอะหยังก็บ่สำเร็จ ทำเกิ่งๆ ก๋างๆ ละๆ ขว้างๆ มีเศรษฐีในตำบลบ่ากอกนี่ท่านนึ่ง เกยจะทำบุญ นึ่ง วัดจ๊างก๊ำนี่ก็ละ เกยจะมาสร้างวิหารบูรณะ ทุกวันนี้ท่านก็มีจื้อมีเสียงในสังคม เกยจะมาบูรณะกุฏิสงฆ์โฮงนอน บูรณะกุฏิสงฆ์ บูรณะวิหารของวัดจ๊างก๊ำสมัยนึ่ง เป๋นเจื๊อสายไทยจีนเนาะ จีนผสมไทย มาจากกรุงเทพฯ มาซื้อบ้านในตำบลบ่ากอกเฮาเนี่ย จะมาบูรณะกุฏิ มาบูรณะวิหาร ปี๋ 2555 ทำไปทำมาตกลงต่อหน้าศรัทธาประชาชน ตึงสามหมู่บ้าน พระบาท ป่ามุ่น บ่อหิน เอาเข้า เอาเข้า เถิงเวลาว่า ท่านเจ้าอาวาสให้ไปหาช่าง ไปเซาะศาลามา ได้ศาลามาแล้วหรือช่างมาแล้ว ให้บอกโยมด้วย เฮาก็ไปเซาะศาลา เฮาก็บ่รีรอเนาะ ก็พยายามเซาะหาศาลา ในตี้สุดก็ได้ศาลา ก็บอกว่าคุณโยมกอ เดี๋ยวนี้ได้ช่างหรือศาลาแล้วนะ เรื่องวิหาร เหลือเวลาอีก 4 เดือนจะทำบุญฉลองวิหารแล้ว ยังไม่ไปถึงไหนเลย ใช้เวลา 3 เดือนก็เสร็จ อ้าว ท่านจะรีบไปทำไมหรอ โห ก็อู้กั๋นต่อธารกำนัลศรัทธาประชาชน ว่าเปิ้นจะเป๋นเจ้าภาพหื้อ งบประมาณ 350,000 กว่าบาท เฮาก็ไปเซาะศาลามาเรียบร้อย ตกลงกั๋นว่า เออ บ่าเดี่ยวนี้โยมบ่พร้อมหรอ โห บ่พร้อมได้อย่างใด เมื่อคุณตันไปเซาะศาลา ทุกวันนี้โยมเหนื่อยหรอ โยมเหนื่อย โยมไม่อยากทำ โยมไม่พร้อม ถ้าท่านพร้อมท่านก็หาเจ้าภาพใหม่มาก็แล้วกัน ถ้าโยมพร้อมโยมจะบอกให้ ตัดสินใจทำไปเลย ไม่ต้องรอโยมนะ อ้าว เยียะจาใดนี่ เหลือ 4 เดือน ศรัทธาจะปอยหลวงกั๋นแล้ว บ้านนอกคอกนาเฮาก็จะเป๋นอย่างอั้น พอดีวันศีลแถมวันนึ่ง แถมติ๊ดนึ่งก็วันศีล ท่านกำนันก็มา บอกกำนัน บ่าเดี่ยวนี้นะ คุณโยมกอนี่เปิ้นบ่เอาแล้วเน่อ เปิ้นจะเซาะวิหารละ ก็ตุ๊ปี้ก็ไปอู้เปิ้นเหียน้อยก้า โค เฮาบ่ไปก้า ท่านกำนันก็ปากั๋นไปอู้เต๊อะ เพราะว่าเปิ้นอู้กับคนจ๋ำนวนนัก จะมาละมาขว้างเฮาคนเดียวนี่คงบ่ใจ้ละ อาตมาบ่เอาตวยเน่อ เอาอย่างอี้ก็แล้วกั๋น ถ้ากำนันบ่ไป อาตมาภาพจะประชาสัมพันธ์วิทยุก็แล้วกั๋น อาตมาภาพก็ประชาสัมพันธ์วิทยุ อด อด อดเนาะ 3 เดือนต๋ายแล้ว กูจะไปเป๋นวิหาร บอกหื้อศาลาเลย ตัดสินใจ๋เลย เปิ้นก็เอา 300,000 นะ 280,000 นะ บูรณะปฏิสังขรณ์วิหารหลังปัจจุบันนี่แหละ ใจ๊เงินอยู่ 280,000 กว่าบาทเนาะ 290,000 เอา หื้อเปิ้นเหีย 10,000 ก้าเร่งเนาะ ต๋ามก๋านบูรณะ จ่อฟ้าปั้นลม ใบระกาหางหงส์ ก็ประชาสัมพันธ์อด อด อดนะ วิทยุก็มีกี่สถานีอะ อาตมาภาพก็ทำไปแล้ว ได้ปัจจัยตึงใส่ยอดตุ๊เจ้าแถมนะ ได้สตางค์อยู่ 400,000 นะ ต๋อนนั้นนะ ปี๋ 2555 ป๋าย 44 บูรณะเนาะ 45 เฮาจะปอยหลวง เริ่มตั้งแต่พฤศจิกา 53 54 นะ บูรณะมาเรียบร้อย ได้สบายใจ๋ ได้ปัจจัยแถมหัววัดมี 350 หัววัด ใส่หัววัดละ 300 300 นะ ใส่ปัจจัยตุ๊เจ้าเปิ้นมาเป๋นองค์สมโภชวิหาร เบิกนงเบิกเนตร อะหยังเรียบร้อยแถม เสี้ยงไปแถม 150,000 เนาะ หมดกั๋นแล้วอยู่ใน 400,000 นั่นน่ะ เบ็ดเสร็จอยู่ใน 400,000 เรียบร้อยไป อันเนี้ยอาตมาภาพ โยมคนนี้ก็เหมือนกั๋น โยมกอคนเนี้ย เออ ไปละวัดหนองซ้อยแถม ว่าจะทำวิหารหื้อ ไปบูรณะกุฏิ จะไปแป๋งอุโบสถหื้อวัดหนองซ้อย เออ บ่ได้จุด บ่ได้เจิญจุดธูปเตียนบ่ได้ ว่าด่าเจ้าอาวาสง่าว เจ้าอาวาสก็โง่ ปู่จ๋ารย์ก็โง่ มัคนายกก็โง่ เจ้าอาวาสก็โง่วะ โห อย่างอั้น โยมคนเนี้ย ก็เลยว่าเอาเข้า เอาเข้า บ่าเถิงวันนี้เปิ้นบ่ได้เข้าวัดอาตมานะ คุณโยมคนเนี้ย อยู่ในตำบลบ่ากอกนี่นะ ถ้าใผใค่ฮู้ว่าใผนี่ 061-547-6539 คนประเภทนี้ก็มี อาตมามา บ่ต้องมาปฏิเสธกับอาตมาหรอก แต่ทั้งนี้ทั้งนั้นก็ถือว่าเปิ้นทำความเสียหายต่อหน้าพระเจ้า สัจจะสัญญาต่อหน้าพระเจ้า ก็เปิ้นก็น่าจะไปว่ากับพระเจ้าพุ้นนะ อาตมาภาพต้องมรณะหรอก ผู้ใหญ่บ้านกำนันก็ต้องต๋ายเหมือนกั๋นนะ แต่ว่าบ่ควรจะไปละ เพราะฉะนั้นเฮาคิดจะดี จะไปเยียะหื้อเสียจื้อเสียเสียง ต้องมีศรัทธาแต๊ๆ ศรัทธาอย่าคลอนแคลน อย่าศรัทธาหัวเต่าเนาะ หดหด ผุดผุด โผล่โผล่นะ เพราะฉะนั้นญาติโยมถ้าจะคิดจะทำอันใด จะไปป่อยละป่อยทิ้ง จะไปป่อยขว้าง เอาเจ้าอาวาสเปิ้นก็ดูแลวัดแค่นั้นเอง ญาติโยมมีสัจจะสัญญากู้จ๋าไว้ตี้ไหน สัญญาว่าจะทำอะหยังตี้ไหนเมื่อใด จะไปละ จะไปป่อย มันจะเป๋นมลทินกับจิตกับใจ๋ญาติโยม เป๋นหนี้นะ เฮาสามารถแตนกั๋นได้ ใจ๊กั๋นได้หรอก เปิ้นฮ้องว่าใจ๊หนี้กั๋นได้ ถ้าเป๋นบาปนี่แย่มากๆ ญาติโยม ไม่สามารถที่จะไปก่อไปสร้างตี้ไหนได้เลยนะ เรื่องเป๋นบาปนี่นะ ใผจ้วยใผก็บ่ได้ ในครอบครัวเฮาเกย แม่บ้านเกยไปสัญญาไว้ก็ดี ป้อบ้านไปสัญญาไว้ก็ดี ลูกบ่าวลูกสาวไปสัญญาไว้ก็ดี ครอบครัวใดครอบครัวนึ่ง เออ สัญญาว่าจะทำตรงนั้นตรงนี้ อย่างอาตมาภาพเจอนะ ปี๋ 2554 คาบเกี่ยว 2555 เจออย่างจังๆ เลยแหละ เปิ้นก็บ่ได้ทำหยังกับเฮา เฮาก็บ่ได้โขดถือโกรธถือเกลียดหยัง เถิงวันนี้เปิ้นปะหน้าอาตมาก็เลี่ยงเฮาไปเหีย เฮาก็บ่ว่า เฮาก็ถือว่า แต่ว่า เออ โลกมันกลมเนาะ อาตมาภาพไปสวดมนต์ฉันเพลตี้ไหน งานนั้นงานนี้จะเจอแกอยู่เรื่อยๆ โยมคนนี้นะ เป๋นคน เปิ้นว่าอุบาสิกาแก้วของอำเภอป่าซาง นี่ก็ชี้แจงอธิบายหื้อญาติโยมว่า ถ้าเฮาคิดจะทำก็ขอหื้อทำ เปิ้น ขึ้นเกินหื้อมันสุดเกิน ขึ้นต้นไม้หื้อมันได้เถิงหน่วยเถิงกิ่ง จะไปละละขว้างๆ เพราะฉะนั้นสัจจะสัญญาเป๋นเรื่องตี้บ่น่าจะละจะทิ้ง จะละจะเลิกจะเพิกจะเฉย วัดแต่ละวัดบางวัดนี่ก็เจอเหมือนกั๋น แต่ต้านอู้บ่ได้ ต้านกั๊ดอกเนาะ แต่อาตมาภาพนี่อู้หื้อฟัง มันเป๋นเช่นนี้เอง หลายวัดหลายวา ถ้าเฮาทำแล้วก็บ่ต้องไปโพธนาว่าวัดนั้นอย่างอี้วัด แม้กระทั่งพระเจ้าพระสงฆ์เฮาก็เหมือนกั๋น บ่ใจ้ญาติ บ่ใจ้ปวารณานี่นะ บ่ต้องไปขอหั้นขอนี่ ถ้าเปิ้นเต๋มใจ๋ทำก็คือทำ ถ้าเปิ้นบ่เต๋มใจ๋ทำก็เว้นไว้แต่โยมกอไว้ว่า ต้านมหา ต้านพระครู ต้านเจ้าคุณ ต้านอาจ๋ารย์ ต้านครูบา ถ้าต้านมีอะหยังก็บอกข้าเจ้ากับผมดิฉันเน่อ ข้าเจ้ากับผมดิฉันก็จะจ้วย อันนี้ถูกต้องด้วยประการทั้งปวง ภาษาสมัยใหม่เปิ้นว่า ถูกต้องแล้วครับ นี่นะ ภาษาสมัยใหม่ เพราะฉะนั้นเรื่องต่างๆ เหล่านี้ อาตมาภาพยังมีต่อแถมเน่อ เรื่องตี้จะได้อธิบาย วันนี้ได้ข้อนึ่งว่า ศรัทธาตั้งมั่นแล้ว ยังประโยชน์ให้สำเร็จ ศรัทธานี่เป๋นตั๋วละความโลภ ละความโกรธ ละความหลงได้ดี จึงนำมาเสนอญาติโยมสาธุชนคนดี ฟังแล้วเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋ ก่อนจะหลับต๋าในค่ำคืนนี้ ทบทวนบทเรียนของเฮาว่า เจ๊าเถิงมืด วันนี้เฮาทำอย่างดี ดีก็ว่าดีนักก็ว่าน้อยนัก ปุ๊ดตื่นก็ว่ากำไฮ ตั้งใจ๋ทบทวนหื้อเรียบร้อยแล้ว ตั้งใจ๋ไหว้พระสวดมนต์ ตั้งสัจจะอธิษฐานว่า ข้าพเจ้าขอแผ่เมตตาไปโดยรอบ สุดขอบจักรวาล อนันตจักรวาล แปดทิศรอบตัวข้าพเจ้า